ఇంకా ఎయ్యిని ఒక్కసారి పోసినావంటే నీ మొక్కు తీరిపోద్ది. స్వామి, ఈ మొక్కు తీరితే నా బిడ్డ నా మాట వింటాడా? ఆ నీటి కొండెక్కే పని మా అనుకుంటాడా? మరి నా ఆత్మపుత్రుడు తను పుట్టినప్పుడు తన కోసం మా శివుడు తలపెట్టిన గమ్యం ఏమిటో నాకు తెలియలేదు. తన మరణం ఆ ప్రయాణానికి నాంది మాత్రమే అని, ఆ గమ్యం వైపు వేసే మొదటి అడుగని తెలియలేదు. తన కోసం దేవతలకి అసురులకి మధ్య జరిగిన ఈ యుద్ధం ఆ యోధుని ప్రయాణంలో 2వ అధ్యాయమని తెలియలేదు. తప్పుకో విశాసురా, బాహుబలికి శిక్ష తప్పదు. సోదరా ఇంద్ర, నీకు బాహుబలి కావాలంటే నన్ను గెలిచి తీసుకో. పుట్టగానే వాడికి పంచినప్పుడే మొట్టమొదటిసారి చంపాలనిపించింది.